ఏంటి ఇప్పుడు సడన్ గా మూవీకి వెళ్దామని చెప్పొచ్చాను. మూవీకా? సారీ చెప్పడం మర్చిపోయాను. ఇప్పుడు అందరం కలిసి మూవీకి వెళ్తున్నాం. మూవీ ఏంటి? ఈరోజు ఉగాది కదా. ఉగాది కాబట్టి అక్కడ మూవీ రిలీజ్ చేశాడు. మన వాళ్ళంతా అక్కడ వెయిటింగ్ కదా. పదా ఉగాదికి మనకి హాలిడేస్ పండగ వెళ్తానండి. ఇలా బయట కలిసివలసిందని కాదు. అబ్బో మళ్ళీ ఫెస్టివల్ ఎంజాయ్ చేసే ఫ్రూట్ జ్యూస్ దగ్గర సరిపోద్ది. ఫ్రూట్ జ్యూసా? ఈ మాట విన్నాక మన జడ్జెస్ వాళ్ళంతా సిగ్గుపడాలి రా. కూర్చోండి. అయినా బయట వాళ్ళ ఫెస్టివల్స్ మనం చెప్పుకోవడం ఏంటి? ఎంత ఇంగ్లీష్ మీద చదువుతున్నా గానీ మన ఫెస్టివల్స్ అవి మర్చిపోతామా? అబ్బో తెలుగు పండుగలు ఎన్నో జరుపుకున్నాం. సంక్రాంతికి పతంగులు ఎగరేసాం. హోలీకి రంగులు కొట్టుకున్నాం. వినాయక చవితి 7 రోజులు సెలబ్రేట్ చేసుకున్నాం. మీకు తెలిసిందే పండగ అనుకుంటే ఇలా. ఉగాది కూడా మన పండుగ. ఉగాది అనేది చైత్ర మాసంలో వచ్చే మొదటి రోజు. ఉదయాన్నే లేచి మామిడి తోటలు కట్టేది గారి నుంచి ఉగాది పచ్చడి తినేదాకా ప్రతి ఒక్కటి మన జీవితంలో వినాలి. ఏంటి జీవిత విలువలను పెద్ద మాటలు మాట్లాడుతున్నాం? అవేవో కలిపేసి పచ్చడి చేసేసి పండుగ అయిపోద్దా? అవేవో కాదు, వాటిని షడ్రుచులు అంటారు. షడ్రుచులు 6: మామిడి పింద, బెల్లం, వేప పువ్వు, ఉప్పు, చింతపండు, పచ్చిమిర్చి. వేప పువ్వు బాధను తెలియజేస్తుంది. బెల్లం సంతోషాన్ని తెలియజేస్తుంది. మిర్చిలోని కారం కోపాన్ని తెలియజేస్తుంది. ఉప్పు భయాన్ని తెలియజేస్తుంది. మామిడికాయలోని వగరు ఆశ్చర్యాన్ని తెలియజేస్తుంది. చింతపండులో ఉన్న పులుపు అయిష్టాన్ని తెలియజేస్తుంది. ఉగాది అయిపోయింది పంచాంగం చదువుతారని కదా. పంచాంగమా? అవును, పంచాంగం చదువుతారు. ఎందుకంటే ఆ సంవత్సరం ఎలా తెలిసిన దానికి. అవునా, మనం బయట ఫెస్టివల్స్ న్యూ ఇయర్స్ ని జరుపుకుంటున్నాము. మన తెలుగు సంవత్సరాన్ని మర్చిపోతున్నాము. అసలు పట్టించుకోవడమే లేదు. ఇప్పటికన్నా మీరు తెలుసుకున్నారు. ఇక మీద నుంచి తెలుగు పండుగని తెలుగు వాళ్ళు చదువుతున్నాం. ఎందుకంటే మాత్రం చాలు ఉగాది పచ్చడి తిని మన జీవితం ఇక విలువ తెలుసుకున్నాం. మనము మన తెలుగు వారి పండుగ కాబట్టి ఇంతగా చేసే పండుగలు ఎక్కువగా సెలబ్రేట్ చేసుకుంటున్నాము. అలాంటిది మన తెలుగు పండుగ అయిన ఉగాదిని ఇంకెంత బాగా సెలబ్రేట్ చేసుకోవాలి చెప్పండి. ఉగాది అన్నది చాలా ప్రత్యేకమైన పండుగ. ఈ ప్రత్యేకత జరపడానికి మా యొక్క చిన్న ప్రయత్నం. మీకు, మీ కుటుంబ సభ్యులకి అందరికీ ఉగాది శుభాకాంక్షలు.